곧 새해를 맞이해서 33번의 보신각종이 울리게 될 텐데요. 다시금 33번의 타종의 유래를 설명해 드리겠습니다. 간단히 소개해 드리자면 타종 행사는 조선시대 파루의식에서 비롯되었다고 합니다. 한양도성의 4대문과 4소문을 일제히 여닫기 위해 종을 33번 쳤고요. 이때 종소리의 수인 33은 나라의 안정과 사람들의 안녕을 하늘에 기원하는 의미를 담고 있다고 합니다. 서울시는 1953년 처음 제종 타종 행사를 실시한 이래 시민들의 안전을 최우선하며 매 행사를 개최해 오고 있는데요. 2025년을 맞이하는 이번 타종의 순간에도 질서 있는 모습으로 새로운 한 해를 맞이해 주시면 감사하겠습니다. 잠시 후 카운트다운과 함께 타종 행사가 진행되겠습니다.
여러분, 지금부터 2025년을 맞이하는 새해 카운트다운을 시작하도록 하겠습니다. 타종과 함께 전 세계에서 가장 먼저 떠오르는 새빛, 자정의 태양이 떠오르겠습니다. 자, 이제 여러분 새해까지 약 25초가 남았습니다. 카운트다운을 함께 준비하겠습니다. 함께 10부터 외치겠습니다. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1.
대장님 있는 데까지. 네, 그러면 이것으로 2024년 최종 타종 인사를 모두 마치겠습니다. 함께해 주신 타종 인사분들과 서울 시민들께 깊은 감사의 말씀을 전합니다. 자, 귀가 시에는 뛰거나 밀지 마시고 안내원의 안내에 따라 여유를 갖고 이동해 주실 것을 당부드리겠습니다. 행사 후 종강역 지하철은 1시까지 무정차 운행 중이라니 가까이 위치한 종로선가역, 광화문역, 시청역을 이용해 주시기 바랍니다. 14년 새해가 밝았습니다. 그 어느 해보다 사랑을 많이 나누는 2025년이 되기를 기원하겠습니다. 여러분 새해 복 많이 받으십시오. 함께해 주신 여러분 고맙습니다.